행운버거 세트랑 골드 맥피즈, 라즈베리 크림치즈 파이, 맥너겟 먹었습니다. 이날 너무 배가 고파가지고 메뉴를 선택 못하다가 행운버거 한 번도 안 먹어봐가지고 선택했고요. 잘못된 선택이었습니다. 햄버거는 너무 짜고 감자도 너무 짰습니다. 그리고 맥피즈는 성공. 라즈베리 크림치즈는 진짜 맛있으니까 꼭 한번 드셔보세요. 개인적으로 타로파이보다 맛있는 것 같아요. 존맛탱. 그래도 맥도날드는 치즈버거지. 다음번에 치즈버거 10개 먹는 영상 올리겠습니다.